trong phật nói dương sực xa bằng tó hơi ngày nít dương thì ngày cùng bày rồi khai tụ tự giờ sáng nằm rốn chất hòa xạ phật xạ cả rái tị quan phạm với hạ sập mùi hả mấy cao chỉ làm rồi rồi chô bà xa bạc bày cao khai khai tụ tự giả sàn hay trần ngày ngày đến ngày bà trần ngày thì mà phê bà môi khai dương cả phá đá nằm phí bọn đập bì nữ mình đôi bà xa nà bà đàn có ông xâm nò như thế hay dương kết bì ca sắp xa mà dương vì ngày đọc bớt là lời ngày mà phây bởi mối mà ngày sáng dương bị chọc vẹt hay khám sáng chlò trong là ngày nâng anh sáng lực dây dương bê bởi lý đi lươn nó nói gì nữa mạch bác kết đoàn ngày bà đây lớn để tầm chỗ thô vì ngày môn là đo chất đo ngày chục bằng sự mẹp dương nàng côi thô ca thô côi dũ tha chắp bằng nàng nàng đem ca thô côi phết tha dũ nàng khóc nia đấy nhưng chẳng ca sắc xa bây giờ ngày ní cứ dương nên bần to cả bà tị bạch bần dưỡng bần tay bực ní một nông bà tị bạch cái nhóm của nà thma cái chọn bỏ thô chậm phua lúc dây đài bàn cả thô vì giúp mình hay nâng bực mình và vì bê lúc dưỡng bàn bỏ thô chấm dương mà nẹm một đòn tấu rồi ta bị cạm bỏ thò tới chầm dương pratibat bằng to nè chầm pratibat to thiệt rồi lớn hết sôm là lục dây khang sầm đa ấy nọ cái đó ấy ôp lộ cái nè sôm cạp thoại một cụm trăng cừu đôi sẽ cái đây cái rốt nó chỉ là thà นางคณะสมุนนั่งเองในคมสันดาภูมิกันดาสระกลับได้ขาดกันดาคณะเคยจำรานทอปีปรกมิ่งคณะประมงหารำเลิกเพลนเพลนให้ก็ประมงหารำมูลให้คณะก็จับทั่วกระดอดต่างหามเป็นโจเป็นจังจังบานปีใบต่างห้ามกันนะก็ทำไมร้อนด่างต่างห้ามไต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 จังไตเป็นกันนะตำราบ้านมาจนตุ้มทุ่มกันนะก็จับเมียนตาชี้จับหนังเชิงจุกถามหมดบ้านเนี่ยกันนะแจกคำอัดหมดยูไตยูไตคลางไตคลางไตคณะก็ดับเลนดับเลนให้คณะบัดเชิงบัดเตอบัดเชิงตื้อสะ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 ทูเตอคณะกุยจำรานต่อแต่เตียนบัดเตอกุยจำรานยูเตยูเตจังยาวมาต่างหามปีถึงจัดให้มาดาวต่างหามดาวถึงนั้นไอ้ก็คณะตามดามย้อนล้างตะเลเตียนมาดาวสินะเปลไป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 ชาวนั่นก็ล้างดาวขบาดาวขบาให้ขณะจะตามดานมือจังไตจะตามดานขยาวดองหามเจงโจเจงโจเวงใครเวงใครนะดานหลังติดชอบชอบให้ขลังตั้งขบามมาซาเตียนตั้งขบามซาเตียนขณะก็ผมว่าร้อนท่าผมโยจัดตกได้คำดอกต่างหามเจงโจนั่งตามด้านขยาวนั่งจวบตัวใบยังไม่กระด้างก็คง
kết cụ ấy còn nói chuyện thôi tụng hai tay tay chân tay tam đan hai tay tay chân tay sao lưu sụp tay không có chuyện chứ một tên hát thu vô vô tay còn nói chết là tam chân tay nơi sụp tình chứ và hãy đọc chặt chặt trong một lần còn hai nữa là hai thịnh thịnh trại em lần lừa và tam du tu tới chặt thì chặt nó cho một đó co nè co sủa tôm nắng tới chắc là đo từ hai em tam đan tới máu bị khổ lần lừa chứ đây từ hai nè đai mà là hồ huy ta chưa chơi nó còn xả tới bắt ở đây mà thằng hôm vui tới tam cho tam lắm chắc chưa chơi xuyên tỉnh cái nãy chơi thoảng tới tam đàn giao năng là hầu chân tới có xuống tới mà chưa tỉnh tỉnh tới thái chưa thoảng bàn chưa chơi xuyên nhưng mà hiền lắm mà nên tình năng là xong ở dụng bàn xây là bất tây con nam đó con nam à. Nhâm cân à sau thoại công ông kêu chỉ tì kêu nhâm cân à nơi hùng ông sinh nọ kêu không có ông dân nọ hay màu bận bát thoa nơi tí ni ở dạ bê đi nam hay có một ban châu nông vẹ xe mà thị ni nhóm cả ná ban một bận bát thoa nơi tí ni cứ tha ta tâm có chất ai nâng đó đằng hai em chân châu cứ tăng bị châu mà Phật bạch thoa ni màu cứ miền ta vô chất tục đã tại đó một bộ màn tháng ngày ni cứ cân hạ khom prăng to su ọt mốt cứ khom tha đó đằng hai em chân châu về nâng cứ bàn đằng hai đó môi sân tu tư đó đằng hai ông khlây nâng cỏ đằng đó hai là hô tư tiết bàn đó là cho sân ngọc đôi thả đằng ẩn miền ca về tình ấy ý tế bị đầm bông đó là hô chiên mà mau nâng và to mà tiết đó tục của về tình ấy ta khỏi mà tích nâng đôi thả à râm ẩn mù lê bọn đời ta đó là phá tạc tôi mình tích nhắn chạp ọt bàn thà vì tình ấy có ọt mình ta vô chất tục đã không thà bà đào vô chất nâng tam đàm cho nâng tam mư cho nâng tam bà ông ao dạ vạn nâng tại nâu ta phá nâu à khối mình tích nâng mình toàn xoan phát tế bà ông nâu ta khối nâng đăng thà tự chạ đánh tì lược nhạc đó là trong trường này bằng đôi giọt mình toàn tha xâm rạch lê đôi tha đó là sốc xa ôi xe áo tư thẳng ơ mong ọt quán tạ ban mà rỉa mày rỉa bê cái nà mê tạp bằng năng vì nơi cái lấy nà khá toàn sẵn ngọp nóng nơi trong trường nóng bọn nơi chuộp nơi trong trường vì sức rơi vào trừ sức chuột mọn sức chuột nó nặng ngón bạc chương nó tỉnh ở này cô mình, mà trong chương nó vì mình xây khăn này mà là môm này thì ai thoảng bán đấy mà là môm ai thoảng bán phải bán đôi plot sức tay ở lại nâng tam đàn hộ cho tiết thay tam đàn đôi thắp plot mình tính hay hiểu hộ đôi thắp đó là lại nâng hộ hiểu hộ chứ plot mình tính khỏi nó bán lại vì là bột tên mà phết cho người ta chất nghĩa đấy vì lên cháu lên ngọc màn tê là ngay đâu chắc không to su đây ở bên xoan ở phật khởi vì nó màn tích phần năng đó phật hơi ta nên tích đó
แล้วสิลาวตัยปองโอยคณะสมวายกรมพระองค์ครูเจตีกรุบคณะในภูมิอ้อมจำนอคุ้มก็อ้อมจำนอคณะเจ้ามาเทอทอนี้ปีละเงินมิ้งคณะกาทอดอกจอดอกลางตะเวียตะจอตะเวียนคลายติดติดตะตะดอกจอติดติดจอตะดอกจงจึงทั้งนั้นก็ดาวนั้นนองจึงบาดจึงนั้นติ๊กมาให้ตัวคณะก็บริกรรมจอล่างทั้งก็ตะเจาะที่กบาลตัวอิสระจอตะดาจงจึงโดยคณะนั้นก็อยู่ในขนมจานคลำตักจึงมันคณะไปวิมลตะบงจึงจึงคณะนั้นวิหึงบ่อหาจึงทั้งคณะก็บริกรรมจอล่างจอล่างทั้งก็ติดเจ้าปีกบาตื่นเจ้าตื่นเจ้าตื่นตื่นแต่โดนในขวมลงติดเจ้าสะดำมองมันในแต่ขนมจึงนั่งวิกดาวติดติดตื่นนาก็บอลกำจะล้างจะล้างตื่นเอาเวทีเองตื่นมาค้างตื่นเวทีตื่นชื่อนั่งมาเฮียงหังช่วยเอาไปช่วยนาตีเองเมามาชื่อหังสะดำตอนจังอนาจังดังอนาโอลางเลยโอลางเลยขอบนั่งบัดชื่อลางไปชื่อน่าเลยติงติงเต้ด่าเจ้าแต่ชื่อน่ากลายด่าวิ่งให้ขนมเชิงวิ่งให้กันนาไงนี้อัดโดยเตียงไงตีกันนาไงนี้ด่าตื่นก็ด่าตื่นเลยก็ด่าติงติงเลยตัดขนมเชิงละโอนอังมาตันนังนะน่ามันลบเยลบหายเลยต่างไปต่อเต็มยังประกาศนาทรงกระควายมังกรฟังยังประกาศนาปีหลังเองมิ้งคณะกุยเต้โดดังหามปีไปดังหามนั่งเวียดังหามสารแล้วไปสูดใต้ไปงอมในนองดำตรงนั้นงอมมาถึงโต๊ะทองได้ขณะเจ้าจำเมื่อใต้เวียอัตวันเคยเมียนล้างสามบรรทุกจอนเมื่อบุกมาพงเมาขณะพญาครูนเต้แต่เป็นพญาต้องไปจอมมากระไรบินตะเนียขณะได้เจ้าเต้เงยไงมุนขณะกาได้ไงตีประมวยกาต้องเวียโดยสิโยจังเวียเมาหนึ่งเคลียร์เวลาลงเสิร์ฟเต้ก็น่าจะจำตามเมื่อเตี้ยตาเวียลังแต่ดานะวีอัดลังนี่เวียเมาเคลียร์มาหนึ่งถุงนี่วิ่งให้บานเต้เป็นหนึ่งตอนยีนะต่อเทียบเราวีสไลไม่ได้ปลุกมันสี่ระบตีสี่สี่เนี่ยนะสี่สี่จะเกียจเย่ข้าทุกข์ลำประกาศนาสมฝ่ายมังกรบาลปางครูข้าประกาศนาปางปิเจอพรานตบัดทอเมาส์เลยตื่นท่าตาใบตะเนียคลังเจนมองเจนตั้งสองคางหายเจนมาคางลูกเป็นสนักสนามชื่อปิดาหมาหายก็ตอนบัดเธอไปเวเจนกาไปเวสระเจนกาไปเวชื่อจังเธออายขยมประกาศนาเคยตันเลยเจอหนังเด็กไหนนาคอยบานเสือไต่ตวงหับไต่ไหนนาคอยมันบานเสือตวงหับหับตีกับไต่เด็กมันดักกับไต่มันดังมันจังก็ขยันประกาศนาละเคยท่า
จะจับในเจิงกันนานังให้มาวางเตือนทางตันกบาจะกุงมาขางเลยนังไว้ตัวเนื้อเจิงขางสลามปังจับบาตะเกียให้ติดตันตะเกียนังลางไปมันได้เคยเมียนมันเคยตักไว้ตัวเนื้อไอ้ซอตั้งติดตันบาดเธอมาเวียทวีตกตันกันนานจังก็ขยำกระนาเมียนตาตุ่มให้ปางส่งกระทายมกุลเมียนลูกเย็นนาเต็ดลูกเย็นคมค้อนเสลบตีคมค้อนกนาสมกราบถวายบังคมพระองค์ครูเจียมจ้าหิมกนาบานจำรามทอชลอนาปานาสเตนี่หิมกนาบานดอกดังหามเจนเวนโจเวนไฮกวานจุ่ยเตยเตยคลายคลายคลายไฮกติดติดชงอกติดติดติดเตยติดติดเตยไฮกชลนั่งในติดติดเตยก็ถ้าเป็นนั่งก็สู้ถ้าด้วยถ้าเป็นมันจับจับไอ้เต้ไต่เดียพายเจียกละมาองเชียงไอ้นั่งเพื่อให้จะด้วยถ้าเป็นลังติดติดติดใช้แบบการมาจังจงการแบบจงการไปเวนจงการใครจงการไปติดติดเต้เป็นนั่งเดียเป็นนั่งตอนจับจับตอนไปแต่เนี่ยลังไอพาเจจิตมาเมาบันจับกายลังจาลังเวทับสับสับไตจังไตเวทเนียได้ไปตายติดติดไตให้เป็นนังจาลเต็งขยมกันนะบันจิตเจ้าเอาเอาขยมกันนะเต็งจกเอาจกขยมกันนะก็บันดังถัดเอาจังนะเราตำรองกายบริเวณเป็นจาลังก็ลางมือเป็นเมาเป็นลังสระให้ก็จับจับจงกาเวจงกาคลายยังเตเตอจงกาสระตายตายทั้งหมดจับลังเหมือนทั้งหมดเลยกาลปีเหมือนตอนกาทอเตยดูให้ก็บานจับลังก็บานเลยจับเตยมันตายในเวทนาหนึ่งหนึ่งมองเจอจับกราบนั่งเวติติเวมันมันเหมือนจะได้บุญมนต์เตยฉลองอัตตันพอเตยกันนะขยมขนาดฉลองตันพอเตยขยมขนาดสมเอาจิตอยู่บอลข้างสันดาโมเทียนนะข้างสันดาเย็บเลยเย็บมันเหมือนเย็บตัวเนี้ยกายคลั่งยุบมันนั่งเธอทอนปฏิกาจะมาน้องปฏิกาทอยานายานาคลาสพีแวะทอนั่นน้องให้เราเย้จุดรอปฏิกาปฏิบัติบ่อยยืนหนึ่งเมื่อคณะสมทวายกุมบองกุมกิติสการะคณะกุยปีงเล็กคณะโดยปลายบองปลายถังทาตามด้านตามด้านติดหลังติดหลังคณะคอมอัพถ้าอัดตามสังตาพระองค์ท่าอัดเลยนะในขณะจะตามดานตามดานับคลังไปตึกชื่อติดคลังติดคลังให้ไปกับหายจึงหายจึงจังเลยไอ้คนอัดไปหายจึงจังเตะติดเจาะเซฟเซฟเซฟดึกล้วนขณะน้องพาดละหายหลังเลยถ้าหายหายจึงไปตั้งแต่ดาวเทียบองค์ไปตั้งแต่นั่งขณะสัตว์จึงตองเกลมขนาดทางสดามตองตองเราถามบ้านจึงพบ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 จึงแต่มาข้างทางนั้นจึงจึงตัวขนาดเฮตักมอดขนาดเราถามตามน้ำจอดตามตามจังเตยติดคลังติดคลังขนาดแทนชาวเบลเตยจ่าเตยจึง
ปองจกจกตัวนักขึ้นนักขึ้นกันนาเฮียตะเพลิดตั้งนาตามดานจอลนักเคยสังกาปองตาตามนาไหนตาหายจังเต้สะสะสะเตี้ยปองสะสะจังเต้จังกะหายทีละกะหายกะหายหายจังเต้มาสาธิตเตาเตรียมกันนะจังจังเป็นคางอังพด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 จังกระถางนั้นทางนี้อัดอ่ะตาหายเลยจังเต้กันนะจะตามตามที่คำอัดหมดต้องอัดหมดเต้โลเวแต่เนี้ยกาหลังสาธิตบกกันนะทางสดามอ่ะทางทางสวยบกขึ้นเมาตะเกะถ้ากันนะบกปีดองปีดองกันนะอัดตัวเฮียตะเนี้ยมันเห็นกับหมาก็นะตามดานต่อเตี้ยตั้งนะตามดานต่อเตี้ยเต้าพ้องสัตว์จะโดยสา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 หรือเครื่องกันนะน้องพัดจังใดจังเชิงตาหายดูแต่เละดาวเตี้ยพ้องดูแต่เละตั้งจับกับหายเชิงตั้งดาวกันนะมาขังจังหามขังสวยยังเตี้ยดาวหายดาวถอยเตยดักกันนะทัดตามดานนะได้ดาวแต่ดาวแต่ดักตอนนั้นนะดักใจดาวใจก็ไหลหงส่องหมดทิ้งทุ่งทิ้งทุ่งทิ้งทุ่งมันดักกระไดได้ดาวเปย์มอนเงยนี่ขนาดตามนานตามนานนี่เลยเตียงเอเจ็บอ่อนเลยเตียงเอเจ็บตั้งใจเดือดจบจับเกี่ยวทุ่งทุ่งทุ่งกันนะจะตามให้กาปิดตั้งนานตามนานได้จ่อขลังได้ดอกเวนถึงนาหอบมือแต่ตุ่มเตลบอ่ะจังตุ่มเตลโจมเตลบาลอันตะบาดเตลจังกาลายตีดให้บาดเตลตุ่มกันนะสุดเตลสุดเตลตุ่มนะบานสงบดึงมากันนะนะสงบสงบบาลบาลต่อให้เวลานี้ปนน้อยอัดเรียทอยที่ได้แต่เห็นบุกมดคลาหานนั่งเลยไงอ้อนมาถึงห้องยังมาหนุ่ยคลุ้นเวทนาละโหดนะลูกเจี๊ยสิละวัตไตสายโยมาดองน้าสมทวายคมพระองค์ครูนั่งคณะสำรานเต้าตามดานตาตาตาจอลลังเราสัตว์นั่งเพิดหายขยาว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 ลาออกมาบ้านทองนังเต้าบ้านทองนังเต้าหายลาออกเต็มลาออกเต็มเหี่ยวเหี่ยวเหี่ยวมาเตี้ยมาทำเป็นจ่าแต่คลายจ่าคลายยังติดก็จ่าแต่เหี่ยวลางแต่ละลางหายจ่อมาวิ่งเอาร้อนนั่นทุ่งนั่งเตี้ยมาเตี้ยน่าจะตามด่านตามด่านจ่าแต่งอมปลอดมาทั้งสองข้างงานสองข้างจะตามตามมาเตี้ยจังสาธมันจาลังเตียตมันโหเคยหายติดเต้าบ้านพ่อเลยพ่อพี่ขาวมังมอกตีตีมาจังเอาแต่เอาหนึ่งจังเอาอยู่เต้าสาธมันจาลมวยบอกเต้าเชิงขนมเชิงนั่งมันจะใส่มวยเราก็ชื่อติดนั่งเป็นนะเมนตะปันนังก่อนเมนลูกยีนาเตี้ยดอลูกยีลังนะลูกยีมุดยีตรงนี้มีกาโทเฉินนะยมกนาสมกราบถวายบังคมพระองค์ครูยมกนาบานสดับกาบุญยลบอกพระองค์ครูหายแต่โดยจีบปัญญาในซอยจับซื้อบ้านหลุดอ๋องงมกันนะเจตลดสติให้ตามด้านจอมบ้านจอบจังกันนะส่งพี่โตกับคนจ้าพวกไอ้กันนะโดยในซอยในปัญญาจังไอ้กันนะส่งปัญญาทานหนึ่งคอมคำเชี่ยเยี่ยมกาปรนบัตรได้หยอดบานเรื่อยเรื่อยเตยพระองค์ตัวไอ้กันนาคำสิบังนั่งกันไรคลังได้ตายโดยสิบังตอนบานชนะพระองค์ผู้หนึ่ง
เวทนานั้นจูนตื้ออจูนตื้อนึ่งจังโดยทำเหมือนตอนออกเวทนาบ้างน้ำเป็นปนังก็เลยเลยลังน้าดักเกี่ยมันติดจะยังไงน้าให้ไปนั่งกันน้ากุยจะเวทชอบมาเอาน้าคงต่อหุ่ยกุยน้ากุยสิตื้อเจ้าบอกตั้งขณะขณะเจ็ดปลายปูปลายปูน้ำจะปะจึงสุขน้ำนั่งมุมจะต่อหัวใจขณะคุยคุยคุยใจกูเวทอยทอยทอยใจปีกน้องคลุ้นขณะนั่งกูอัดใจวิญญาณมาเนี่ยนั่นแหละจึงขณะนี่มันเห็นน้ำนั่งไปจบมาแล้วมุมต่อหกสายหัวให้กันอ่านคุยตาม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 ตึ๊กจอมจริงสับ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 เป็นครูกันอ่านนั่งกันอ่านมุ่งมุ่งไปเนื้อปากเนื้อต่อให้ได้จอมจริงปีครูกันอ่านได้กันอ่านก็เชี่ยจำมือให้ได้จริงพบต่อกับบ้ากันอ่านนั่งออกได้กันอ่านนั่งคุยยามเมื่อกี้ไปเจอจอดห้องจริงมาบูมาแต่น่าอดเหี้ยวอดเห็นปากมือนี่คอมกับคุยปั่นหน่องน่าอดเหี้ยก่อนนั่งกระทอนะไอ้ทิดาเจ้าตาเนาะมันหายทิดาเจ้าตาเนาะหึไมโครอ้อยทิดาเจ้าตามึกก็ทอมึกมาคลาให้เจ้าตาเนาะยินประกาศนาสูงกราบถวายบังคมพระองค์ครูจุมึงกะนะได้จำไลค์โควิดธรรมดาบ่องจำไลค์มาเด้อนึงได้ฉบับอดดังได้จังซอลายนี้ชื่อมูลจกจับพระองค์บ่ฮ้ายกะนาเจ้ถอมทาชื่อชื่อกุมกึดเวอยู่ตึจังไหนนี่ญาปดปดฮ้ายสายจับปีจะเต้นังมาดึกนึ่งนองซินยะจังพ่องก็เจ้าเซ่สวยดอลเลยฮ้ายอยู่ตึกะนาดองหามตามพ่องทาจังอยู่ตึกาดกาดมาติเด้พ่องถึงจะเต้นังดิอดพอดซอนายตาทำจะเก่งกนาสมอภิบาลมันปนังนะแล้วมาฟังมาดองบอกฟังมาดองมาเยี่ยเชิญนั่งกับฟังมาดองมาหัดอมรัวมาประสังมาลูกตาโนนมนเกฝึกมันยังกุยอยู่เชียงเกยังมาเจอฝึกมันนาสมกราบฝ่ายกรมพระพุทธทอประสังจิตติปังติลึกนาสมกราบฝ่ายกรมพระองค์ครูจิตติกรุปนึงกราบฝ่ายกรมประสงค์ทั้งอ้อจิตติกรุปนึงพร้อมจังสลวนสลสลสลวนสลไตทั้งอ้อจิตติรอบอ่านเขียมกาณาชมพูนนนอายุ69ឆ្នាំមានទីលំនៅបច្ចុប្បន្ននៅសង្កាត់ទួលសង្កែខណ្ឌស្រីកែវក្រុងភ្នំពេញខ្ញុំកាលណាបានមកបុព្វជានៅក្នុងស្រុកក្អមសំណរនេះអមណរក្រោមនេះពីថ្ងៃ17ខែ7ឆ្នាំ2012ហើយខ្ញុំកាលណាបានរៀននៅកម្មដ្ឋានសមាធិកម្មដ្ឋាននេះឃើញថាខ្ញុំកាលណាទៅតែ
ลือกที่มวยได้บานเรียนโสดนูวิปกรรมฐานสมาธิกรรมฐานนี่หายกาสร้างบุพนุนี้ก็เปลคลายได้ขยมกาณาบานบานสร้างบุพนุบานติดหายกาเจดังก็นติดการสมใบแต่การเยขนมจิตเพียรซาซองกับขยมกาณาผมตอนเจหายนี้ทัวขยมกาณาเมียนกาเผยบรมกิจรานจมพุติกาไว้ได้ข้อหายนี้สมพระองค์แห่งหนึ่งพระองค์ครูหนึ่งพระองค์ทั้งอ้อหนึ่งสิริวันสกุติมิตาอัจฉริยสไรสกัมเพียบได้ขยมกาณาบานเรียนโสดกันลองโมกขยมกาณาจับดามปิดไงที่ดับผมบุญนุคือจุดไงได้ขยมกาณาเวทนียังทนพดระโหดดับให้ปลุยบรมถ้าขยอลได้เวดมทมนุวิมอาจจะเทวอิมินกรุธนาหายจิกาเทวอิขยมกาณาต่อสลดหายเปลนุตอมคือขยอลนุเติบแต่ขยมกาณาดังนุปรกมินิถ้าขยอลนุมินมอดมินเจนจนาอ้อตื้นนุขนงดำตรูงขยมกาณาขยมกาณาคือโดยถ้าขยอลวิสเตียนนั้นโดยโยกมาติจองเร็ดปันใต้มันแมนดอกถังหามรู้เจ้ดอกทอมดาปันใต้วิ่งเติบดังปรุงมินิจำขยมกนาเกณฑ์ต่อติดให้ปีเปิลทั้งไงดอกบุญนุโมขยมกนาเวทนีเจ้บรรโตบรรโตจูบกาเวทนีนกนงกายรู้กาปรนบัตขยอบุญตะโกนี้ขยมกนาฉลองกัดขยอลเจงเวงโจเวงเจงคลายโจคลายหนึ่งขยอลรถปิงกายหนึ่งหายได้จิตกาลบะเมนเทนคือทั่วขยมกาณาจูบกาลบะนุจุกจับนุตรองจึงแก่จับจุกจับนุจึงกุ้งปีพลูโหดดอกขมองจึงโหดดอกขนองจึงคือจับดาวจิตคลังหายหมดคลังเมนเทนนูขนองจึงขังชเวงขนองจึงขังชเวงคือโดยเปรียบเหมือนเมนเจนิโดยจะโยงแร่ตัวดอมยังดอมเฮ้ยเปรคลังโดยโยงเงือกเพลิงตัวดักไปเลยยังเดาอยู่เมนเทนปัญแต่ขยมกนาตรอมตัดตามการนายนอมรัวฟองครูถ้าวิมันสลับเต้ว่าสลับโบเจียประท้อเขียมกนาตรอมได้เป็นตรอมปีคลาตรอมหมดบ้านก็ด่าเต่าหนึ่งจับปิดไงหนึ่งมอวีตเนียหนึ่งหลอกโหดตอลมาดอลไงปรึกมิ้งนี่หนึ่งเขียมกนาสมเย่กัดจะขโมยเลยปิดไอ้เป็นใต้เขียมกนาสมเมียนเย่เรื่องนี้มุ้ยไปเลยเขียมกนาจำรานปีคลาหนึ่งบ้านคืนอยากกะอาการนั้นเวียเปรียบโดยจันดาญนยังจันดาญนเวียวันเต้าตะเลยังให้ปันแต่ปกปกให้เขียมกนาเคยยังเขียมกนาเคยยังไอ้นี่มันแมนเจี๊ยประทอสำหรับเขียมกนาเต้เขียมกนาสมคือเขียวละนาปานาสุเตคือเขียวต่างหามเจนโจลเขียมปมไว้อารมณ์เขียมกนาปมไว้อารมณ์วิ่งหายไปครับเป็นมวยเจี๊ยเคยประซองจิจู่มาจูมีนฉรานมาจูมีนติดให้เขียนกุนาก็บ่มใบอรมณ์มาวิ่งเต้าให้ไปคลาบานเคยปนลือเปรี้ยโดยเชี่ยมเฟลมแปจังให้เขียนกุนาก็มันจับอัดมีนยอยอรมณ์ตกดักหนึ่งจังอ่อนหนึ่งเขียนกุนาก็ผมเบลอรมณ์มาเนื้อกันขยอลต่างหามเจนโจลวิ่งดำใบอ้อยอรมณ์มูลแต่มวยหายดอนเยวิปรึกมิ่งนี่ขยมกาณาปลดดองปีเลือกพเนนหลังพระองค์ครูอ้อยเลือกพเนนหลังคือถ้าปีเลือกหลังนั้นคือยังอยู่กับหลามองจูบเวทนีแต่มาดองนี้วิจูบกับหลามองวิจูบเวทนีแต่จะกุ้งให้เชิงติดตัวขังดำดอลพระองค์ครูอ้อยดะจึงเวทนีได้วิคลังจึงเกณฑ์เอาจึงขังชเวงหรือขนองจึงขังชเวงนี่อดกาจึงเขียงกนาอดได้ยิ่งจำกนาจำมืออ่านหนังเรื่องกาสมามัน
ดาวจังที่ยมกนาก็รุงจำโลหะดาวิกาดแมนวิกาดปัญญาวิอัดกาดคลังวิกาดมอมสราลสราลสราลกาดบัดกาดบัดปัญญาวิโนตกาดบัดจังที่ยมกนาสมเหียนบอลตะบันนังข้าวชกงนาสมปองตาขีมกนาสมกราบถวายมังกรปองครูขยมชมห้องสะเวือนมาโจมาบัวเจ้าสามเณรนักกินิตั้งปิดง่ายจิตดับผมเปิลมาคือวันนั้นมาปฏิบัติโทสมาธินี่คือคือถ้าประหยัดกาของเรามาคือมีเงินกาบาวิธีเนียกาหลังครั้งจะพูดยมขนาดแต่ประมาณง่ายปีมาสามเณรให้ง่ายนี่คือถ้าเพียบวิธีเนียนั้นมันกาจกทอมทอยได้ในเรื่องเงี้ยมันนะเข้มกันนะคุยอยู่เต้าพายเชียมาเมาเมาสัตว์แต่พิจิตรีก้าวล่างกันนะทอมตรอมให้สมรู้ถึงหามติดตามโดยปองครูเมียนปุตตะเอาถวยขจรอยสมาให้โดยมันเคยพลึงปิดพลึงในจำกบาสกุลนางสองคางอย่างรถล่างล่างมาดอกบาล่างปลือกบาล่างอ๋อยไอ้ปีบีซาเหี่ยมคนนะคำสำรู้ร้อมทั้งไอ้ก็ทะเลเจ้าตัววิ่งบาดเดิมไอ้คุยบ้านเหี่ยมยูได้จิตดอนเมาไงแต่ไปปรึกนี่เหี่ยมคนนะวิธีนี้เหมือนเต้นให้ประเดี๋ยวไปมือถึงห้ามจอคนไหนฮะโดยที่มันสมาร์ทวิ่งถึงห้ามจอโดยลังทุ่งนจอทุ่งนจังมันวิธีนี้โดยที่อะไรสัจนะคือเป็นละอัมบลลงเนี่ยต้องออกยิ่งนะตัวมันบ้านก็ได้เจ้าเต้ยิ่งนะเมียนเป็นเรื่องต้องอ้วงดอกยิ่งขยมการนาส่งกระทวายกลุ่มบองครูดาวิกาศักษาระบบกนาคืนทางเมียนกาดอมศักษาทางปิดไงดับเปิลบนดอกไงนี่คืนตาอะไรเมียนกาสงบคลาแต่บนสงบนี่กึ่งปีหรือไงมึงคือจอบานถวยตกกันนาอย่างคลังเตียงกับปีทั้งไงก็เตียงเมาถัดดอได้เมื่อเธอถัดดอแล้วกันนาก็ถวยตามที่สาหรือครูบานนายน้อมทำประตูจอบเลงกันนาก็ไปเลงหลังตะทูมาสู้วิ่งจังมาดองเมาไปเตรียมมาเตี้ยเตียงมาข้างสเปนเตี้ยเตียงมันถัดดอได้เมื่อไปเลงจอบตามวิธีสาหนุทูเตียงคุยบานสงบอยู่บางเป็นดุบกลังดุบลางมองงมองทำสลับบกลังจังพีวงงดังบางก็จังคุยจำเมื่อบกไม่ตามตักจอตื่นตามเมาตามตื่นเมาตามเกี่ยวเราผู้ในแบบผู้ตั้งจังจริงมาซึกออกเป็นนักงานมันติดเวทเนี่ยมองภาษาที่เจียตรอมหนักไปถอนในบ้านมองภาษาที่ตุกเลยจบให้เราเงยมินิกันนะจบพวกไปมาเทิมอัดเตมองเงยตามพี่ไปลุกท้าชกไปสมบองขู่ชกมาร์จะมาคุยถ่ายคุ้งอันมาร์เพื่อดั้งจะจับจงทามแล้วตามพี่ทั้งไงไอ้มาเปิดนี่เคยอย่างคุยมาสงบละอเวทีมาลองตุกบ้านเหมือนจิตคนนี่อะไรอย่างตาจังเต้จังคุยอยู่อารมณ์อยู่จะตุกดั้งเต้บ้านคุยต่อเทียบเต้ดาลิกนมไปจังบอดเจอไปดาวจะดอนเมาไงต่อมาบ้านเนี่ยเป็นนั่งตรงตรงน่ะมาเต้นั่งไปยันเต้ขนมนาสมทวายกลุ่มบางกรูขนมนาชุมพกนาเนื้อบานบัวบำเพ็ญอุปสรรคปฏิเนธง่ายที่ดับบำเพลคายบำเพลชนะปีปอนดับปีไอ้ขนมนาบานเรียนสมาธิเสพและติดเสพบ่ป้องได้บานบาดในขนมมันโดนนี่ยังขนมนาสมทวายกลุ่มขนมนาสมเรียบรอบได้ขยงนาบานทวยจุกอยากไปกลองเมาจับปีทั้งไอตีปรามขยงนาเวทันเนียตีปรามตีผมมวยตีผมเปิลเวทันเนียแล้วโหขยงนาถั่วมัดบานจะดักจ่อชวนการจิตมาเมาขอมาเมาจังติดตัวเจอตรอมต่อสู้บันดาบีมซำมิ้งเมาผ่าเจอมุนชั้นบ้องผ่าเจอเมาขยงนาสมานเมื่อบอกขยงนาเวทันเนียให้ดักจ่อเต๋อมุนบ้องอันโมตเนีย
พระองค์ครูอนุโมทนานั้นคนนั้นลิงครบสงกัดខ្ញុំคนนั้นខ្ញុំคนนั้นบิกัดนั้นก็เลือกกระติลอย่างก็ผลึกมามุ่นดบงเวงเจ็งเวงโจเวงเจ็งเวงโจแล้วหยบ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 ខ្ញុំคนนั้นต้อมๆตุ๊ดខ្ញុំคนนั้นខ្លួនខ្ញុំคนนั้นเด็กเลือกกระติลเด็กเลือกกระติลออกไปให้ผ่อนตึงผ่อนมาซะยังสาวเปล30นาทีจังรสีลนี่ยังบานปะในบาทมันต่อปีมองปีมาตลยังสมานี่มองบุ้น35นาทีบานประมาณพันเอ็นมันแน่ได้เหมือนปีหรือก็ใบหรือก็มุ้ยนะดาตาหมัดแน่นหรือก่อปีแน่นที่บ้านให้กรมเชิญแน่นไปปีแน่นอย่างเช้ายังทำหมัดแน่นมาเมาอย่างปีแน่นปีเมาโวยบัดใบแน่นจะมาในทำหมัดแน่นก็หลักเมาอารมณ์เวียมันในทารมณ์เวียจับดำรสสัตว์เวียพายผักมันในขนมครัวถ้าการนั่งจัดยืนอัดสก๊อตคือเวทนาการใดการนั่งยืนบรรทุกกาต้องยกนึกชาลงอัดจวบลางหนึ่งจบมาจีอารมณ์เทจัดเคลียร์ตะซอยอารมณ์ตะเตยเวทนาเก่าฉันมันยื่นจำราณานาปานสติจำราณโคตรดอลสงบกายสงบจัดแนวตากายจะสังขารจัดตะสังขารมายื่นโปรตามท้อโลกสมัยมีใบปากกาได้ยื่นใจจำราณอ๋อสงบสงบในกายสังขารสงบในวิจัยสังขารสงบในจิตสังขารในการสงบเนี่ยเอาไว้ตั้งจิตกายสังขารเจ๊สกอเลยเอาไว้ตั้งจิตกายสังขารนะการยิ้มเจ๊เด้กายสังขารคือสังขารตะตายกายน้องตีนั้นคือประสมาสัมพุทธปองสมได้อมปีชอลอาสสะปัสสะเอาไว้แต่จะอาสสะปัสสะดังหามจิ้งนะชอลดังหามจิ้งนั้นชอลดังหามโจลนั้นคือเชี่ยกายสังขารเอายังบานดำงอบในกายสังขารนั้นรมงอบเนื้อจำร้านเมื่อครูนัยรมงอบโดยมันได้ดอยชิมวัฒน์รมงอบกายสังขารนะมันในท่ารมงอบชาร์จหนึ่งโจ๊กเจ้าบอกชาร์จหนึ่งโจ๊กงอบมาได้จ้ะเนื้อหัวโดยสารชาร์ดังหามจิงโจ๊กไอเจ้าบอกชาร์จหนึ่งโจ๊กงอบมาได้นะแต่เจ๊นะนั่งไงให้แต่เจ็บานเจียเยี่ยมเวทนายังไม่กระด้างดั่งจออันนั้นไงฮะทัศสูเจียเยี่ยมอดทนเจียเยี่ยมและบองเจนั้นรมงอบในกายสังขารเปียธารมงอบในกายสังขารเมื่อยิงโยลให้คือชาวอาสสะปัสสะชาวดังหามเจนยังชาวดังหามโจนเปน่าได้ยิงจำราอ้นยูยูตื้อชาวตีมวยตีปีตีใบกาดอกกรมตีบุญกาชาวละอัดชาวสงบ
ยังจำราดโคตรดาราละอัดสงบนั่งเลงมีนละอัดเลงมีนชาลเวงเลงมีนชาลใครคือมีนแต่ชาลได้ประพฤติขนมกายเจี๋อัดเตะสกขมแม่เวลาอัดมัดไปมาดองจังอ่ะได้จำได้กลายนั่งอ่ะบานเนี่ยแดดดะจัดจัดสุขขนมอารามไปนั่งไปคลั่งถ้าบัดคลุนบัดคลวนนั่นคือบัดชาวน้อยบัดกายสังขารน้อยเลงเคยกายเลงเคยคลักเลงเคยเมียนคลวนปราณอ่อนลิ้นนะเป็นนังเลงเมียนออกเลงเคยเลงเคยนู่อัตเพียบระบบคลวนจับตังไปจองสอนน้องเวเคยแต่ละวังละเว้ยเคยลำหอตัดเต้อัดเมียนชาวเลยเต้ช่างหมองดาวตะเปนั่งเล่นดังดังหามจิ้งเล่นดังดังหามโจดังตักชาลัดลัดติงติงไอ้ดาวดาวเปนั่งรมงอบเอรมงอบหัวไอ้เปนั่งเวทีนี้บาดอ่ะแม่เนี่ยเปนั่งบาดเวทีนี้กระดาษลายนั่งเล่นมีนเวทีนี้นั่งรมงอบไว้กายสองขานั่งชิมวัฒน์เนี่ยรมงอบในกายสองขาให้ตักชาลนั่งนั่งแต่จิงให้โจลโจลให้จิงการได้ลดลดได้การเวจิตเนียร์หลุดหน่อยจังไงเปคลาสสกติดเตอร์เปคลาสชื่อเตอร์เปคลาสจบตัวเตี้ยเตอร์เวนั่งการการลดลดให้การนั่งแต่เวจิตเนียร์จังได้จำรานไอ้ออกเวจิตเนียร์เตอร์บ้านคือดาวแต่ยังจำร้านไอ้รุมงอบในกายสังขารนั่งเลงเมียนชาวดังหามจิ้งดังหามโจนในบ้านดาวนั่งไอ้หนูเต็มบ้านมากระดะมากระดะนั่งไอ้แต่ยังเจียชงาละไม่ไปคลั่งกุ้ยด้วยสูลไปคลั่งกุ้ยด้วยชื่อไอ้จังไม่ชงาเลยทำเมาไปเยอะเหมือนตอนบ้านเพื่อนในการรุมงอบในกายสังขารยังมันตอนจำร้านมันตอนกาดดอกกำรัดจังเถอะเธอไม่นำไปดอกอะไรดมงอบยีสกขาน้าตราไอ้เมนตับชี้เยี่ยมนะเฮ้ยคือชี้เยี่ยมจำร้านชี้เยี่ยมทื่อให้ดมงอบนั่งแม่ดมงอบเลงเลงยังนะดมงอบแม่แท้นะแม่นได้ยืมทำแต่ลือปนังให้ยืมอัดตอนปาดในบัดดอกอะไรนั่งดูยี่ดูทูสูลปนัดดาวตมอมเพื่อดอกอะไรนั่งพายยืมทูมาเนี่ยแต่การเชียร์ยืมคลังนะโดยแต่เจ้นั่งเชียร์ยืมนั่งเถอะไอ้เธอตกอะไรก็ได้กรมด่าจอกเชียร์ยืมตามมือเชียร์ยืมตามจำราปนักกรมตามมืออาชื่อนั่งอะแต่ตามเมื่อชื่อนั่งกำกัดได้กูจะชื่อนั่งอะไรนั่งมาในตับชี้ยิ้มดอกจัดจริงชาวต้องเวบเบิดลาเมาไปชื่อไปจอกอย่างไม่กระด้อยยืนกำกัดกำขวางชาวต้องเวเมียนปีชาวมุ้ยจีเล็กกันนะชาวในสังขารท้อชาวมุ้ยจีเล็กกันนะชาวได้ยืนบัญชีอ้อยกระปรดล้างหนึ่งจ่อดำใบสมรู้ปปวนเรียงกายอ้อยหล่อเป็นอาได้ยืมเมียนพิบตกกระเวทเนี่ยครบสังกัดยืมตรือปราจอลเป็นนั่งชกชกอ้อยไปเติมตามสังขารทอวิ่งจังบันไดถ้าเป็นนั่งคือยืมจับดำบ่มไรบ่มรู้จอลลังอ้อยไปจีเล็กขณะสมาจกสมาล้างเขาจีเล็กกันนะสมาร์ตสมาร์ตระเบียบลาองเตอร์มาทำบัตรดอนั่งวิ่งเหมือนแม่นโดยจีเล็กกันนะจังหวะชาวธรรมดาเลยเล็กกันนะดอนั่งคือไอ้สายจะดอนปะเฮาไอ้ขังกบาลขังเลือไอ้พอดเตอร์ขังเลือไอ้เป็นน่าได้ยังดอโจมาวิ่งสลับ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 ตีมาไอ้สายพอดดอจังจึงดับตัวเนี่ยไอ้ดับเป็นนั่งคือวิสายตะกรามพอดตะนาคาเตอร์ไอ้ลาวแต่เลือพัฒนาก็แต่ปัญหาชาวต้องเถื่อเจ๊เถื่อเจ๊ปลาเถื่อเจ๊ออบติดบางการนายยังอดดังยังกระดับเบิดลาวจกคลังอ่ะน้องเวตันนี้การนักคลังเจ้าเบียบสราเบียบถ้าจังหวะในชาวต้องสราเบียบเยอะดีปัทหา
ล้างปะทาจอให้ปะทาล้างปะทาจอนั่งเวเวเมนปีดำหน้ากาได้ได้มวยเต้ยมวยเข่าดำหน้ากาได้เข่าสมาล้างไหมปะสมาตะหน้าบันไดท่ายืนอัดปะโคตรมวยล้างตะเลือมวยจอมากราวไหมบันไดท่าดอกไปกราวมั่งมาเตยจองกระหายนี่มาตะหน้าบ้านทำผังมาตะหน้าตะเลือดีดนั่งอัดย้อนเลยอัดเต้ยนับตอนนี้อ่าตรายบ่ซั่นสิនៅตนะตนะอันจังอกุ้ยอยู่ๆทอบตะหามวยไงสิน้ําเมื่อทอบตะหามខ្លួនឯងវិញอยู่ๆๆทอบตะหามไม่ใช่ครับตะเมอเวียประการน่ะชื่อไทม์อันนั้นเนี่ยวิธีคือดอกกุมมือวิธีเอาไปคลังเต้าเอาพอดไปคลังไปบัดคลังไปบัดชื่อเป็นน่าได้เวกันแต่ชื่อกันแต่จอกคลังมาเลยถ้าเวจับตามเรียบสงบตัวเนี่ยจังยังตรอมมาเปลนั้งโยจุ่มเนี่ยเวบานทั้งเลยอะไรอย่างดับบานเนี่ยเรียนจุ่มเนี่ยเวให้มวยเทียบบักกันน่าได้เวแต่เนี่ยนั้งเวกันแต่คลังหายยืมทั่วอ้อยรำยืมจะโบกจะบอลเพื่อจัดบางยังตะกิดเวตานีเพื่อจัดยังตะกิดนี่กิดนู่เปคลาจังกิดด่านเต็จเปคลาจังกิดตามเต็จเนี่ยพวกดาวเป็นนั่งรำยังเปคลาเวจิโบกจิบอลเปคลาเมียนรำท่าดิจิบาถอมจังด่านเปคลาเมียรำท่าด่านกาได้จังเอาเตยพอดเนี่ยดาวเป็นนั่งรำมวยเตยรำมวยมาการลาขนมเปย์ได้ยังจิมร้านอันนั่งเป็นนั่งยังอัดเอาเตยเมียนรำจังเอมีอารมณ์แต่มุ้ยได้ขาดท่าบาตัวใบวิจกยังไม่กระได้อันอัดระบุลชื่อปนากระได้อัดควอลชื่อกระไรนากระได้อัดใจแต่ดังแต่จัดได้ขาดจังให้จับดามสมรู้ชาวลังไอสมาลังสมาจกตามยกใบจำนวนจะบอกชาวจะมาเจียรามเองยังขนาดมาตายเปลเปลปะเกินเรื่อยเรื่อยหายใบจำนวนนั้นบันไดทางการน่าได้ยืมสมรู้ชาลังบุญสมาลังสมาจอยืมกำนัดไปจุ่มใบในสเตะยืมถ้ากำนัดใบจำนวนนั้นจีอันหน่อล้อมปะในหล่อมบันไดทางซาลังซาจอตองยกแต่ใบจำนวนนั้นให้เลี้ยกัดเวตเนียแตงบามาได้การเมียนคือกำกิดกำขวานไปจุ่มใบในสเตะลูกบานโปรทางการน่าได้ยืมจับดามสมรู้ชาดังฮามสมาลางแต่เลือดลูกอ้อยกับนัดดังดามชอลเนี่ยได้การดำบงคือพิจัดยืนลางมากันดาชอลดามตรุ่มฮอตมาจองชอลจะมอกไอ้ดอกสมาโจตัววินเตอร์กับนัดดังดามชอลจะมอกกันดาชอลดามตรุ่มจองชอลจัดละซาลางซาจ๊อกพูดกาบอได้กำตะใบจมนัดดังเตอร์ยูยูเวตันีบาดไอ้นับตอนนี้จังซาคราวจีเยี่ยมเธอจังถ้าจำนวนสำคัญในเวทนาได้ยังเติร์ลเลยตีมวยกับอาการเวทนาช้าคือยังชาลังก้มปรังดอกก้มบังคอมเบียเอาวิสมาลางสมาจอกธรรมดาให้ไปเล่นวิเอาลางจอกธรรมดาก้มปรังก้มตบนับตอนนี้บัดตัวใบเวทนาต้องวิการลางวิชื่อจึงกระดอยก้มอ้อยจัดต้องรถมาดังจึงนั่งนู้ปีนัดเบิกชาลขังเลยนี่หมอบิงอันนั้นอยู่ๆทั้งบาทเลยมันอยู่ประมาณนี้จังอยู่ลำปีเปียการรวมงบในกายจะสังขารนะแล้ววิจัยสังขารเอาไว้ตั้งชื่อวิจัยสังขารรวมงบในวิจัยสังขารน้ององพอนั่งโลกโพธารวมงบในวิตกะนั่งวิจาระนะสังขารแต่ตัดใจในวิตกะนั่งวิจาระคือจิตูวิจัยสังขารการรวมงบในวิจัยสังขารคือรวมงบในขนมกาได้เมียนนู้
vi tờ cạ co mình miến vi cha đã co mình miền lề miến hơi dương chi diêm tam đằng hai ông trên đằng châu đằng chập ra từ tiệt tới vi đồng ngọc nữ chặt từ sàng khả với tới chi chặt từ sàng khả cứ sanh nhà nắng về từ nề chặt từ sàng khả chặt từ sàng khả cứ ban đo lòng thọ pi cứ sanh nhà nắng về từ nề dương ba đồng ngọc chặt dương hai nữ dương toàn đồng ngọc cai phong bệnh vậy đa chặt đấy mà nè về bệnh vậy thế đang ở đâu ha vừa ngọc cai ban ấy về tư từng oi à lâu vừa cai cũng là tư mau của phong là to tăng toàn ngọc phong bệnh vậy đọc lời chặt đấy về nâu từng oi thôi sanh nhá đồng về từ nĩ trong về từ nĩ đồng sanh nhá từng pi đồng chia chặt từ sang khả về từ nĩ sau là rắm sanh nhá chăm là rắm à lâu nĩ dương mình toàn đồng ngọc thì chất tờ sang khá nơi tạ tay nhà rõm khôn ông ca xoay nấu về tình nề chất tờ sang khá nấu miến ca xoay ở rõm ấy chỉ thông về nề cục khôn nề đăng khô nế kế nề về phòng côi bà man phân là hốt máu nè xoay ấy chiên kế sao chư sao chọc chắp sao tục về từ nè nè cặp bông ta sao vậy nè nè chặt nó về cặp bông ta sao ấy mình trâm ta sao ấy chăm tục tiệt mà nè sanh nhá nè chặt ta sang khá về tạ tay chăm tục sanh nhá về chặt nắm chăm chư lại nát đằng lại nâng cướp bạc giang mà nè chư chương đằng chương chư đại đằng đại chư chật kê đằng chư chật kê chư các ba đằng chư các ba nè chặt ta sang khá về tạ tay nơi con ông ảo râm nó ở về tư chăm tư sau à, toàn nó hãy ban tha với mình toàn rụng ngọp nơi chất là sàng khà nơi bên nào để chất là sàng khà rụng ngọp tư lên miên ảo râm sau nó về tình yêu lên miên ảo râm chăm chẳng ban nữa đã chẩm ra phu phu phát vì năng tới chất ọt miên tạ tay ảo râm tự cắn ca sau ca chăm chẩm phu ảo râm là tây ná cứ ọt thế bây giờ này dễ bị ăn thóp bên nó chặt nó vừa rớt vừa chớ không phải vàng được dương ở tia ho thả bên nó cứ chặt vừa lên chở bốc chở bao được tia đại dương bên na đại dương nơi càng cao chở bốc chở bao rồi còn nơi không tia dương được như là nhai chở thốn ở châu bắt tốt bắt phi bắt bùa chặt sân nơi sừng ngập bắt tốt mình ấy sừng ngập lò à toàn này đại nó ngả na là dây ấy con là dây tơ thưa dây kéo ót tơ không yên khoa lừa thế nơi chỉ xua ngặt chân không nông bật tộp nằng giang na pe đại chất dương đại bị cho xúc từ căn phải vắng bị bắt lại chở ran bắt chất á dây tới chở ran bắt chất bị bắt lại nơi pan giật phi bàn này tha à rắm đại sau tam phơi nơi thì chia chỉ mong hành đạt cài nó bị bắt lại cho về nơi tâm mình ô phía tâm mình giáng cao vì nó vượt khang chất tầng ọt mỏng ọt mên lư ọt mên đăng ọt mên khơi như mến tha đôi nhạc là thằng cúi đọc cao thô mên tên lên lư ấy tầng ọt hả nó ngọt ọt thở ấy lư trâm tài lư khơi trâm tài khơi bánh ọt chất nó về tạ tay à, à chất tầng xong khá ọt tới sau tới trăm à ca khơi ca lư với đôi ọt bò trở đạp toàn ấy với đôi ọt bò trở khơi trăm tài khơi lư trăm tài lư bắt đầu ao chặt nó tu từ sau từ trăm đôi ả rắm thom mà đa là dương ạt ban ao rôm còn đặt khơi búp ả rắm từ sau phía mà này nè sanh nhá từ trăm à qua khiêu lương cả hòm xó à từ sau ả rắm nó non ru pa rắm nó bà sanh chi ả rắm nó việc cua chỉ ti tre ó ất tha rắm ca sờ bay đi đi ru ca khơi lõ đôi chặt ở cana đẹp mình khơi đôi chặt pa để khẽ về tới chi thằng thằng á ca na ả rắm chi ất tha rắm mà mình tô mà nó màu bình đó tập bê dương cao đo cả lại nắng khơi màn tập khơi lư ban tập lư bình chật cái đấy mình bình chật cái đấy về hạ đôi chi à rắm nó hay thò mà đà mà chưa tha phải chỉ dây ta là ai bỏ tay chuột mà đo ai một tờ miền thọ chuột lại nắng ấy chuột mà đo bạn nằm bờ dương chậm ra nói đau đó về về men chuột mà đong cứ viết tho mà đà tao nên chỉ chia chậm ăn đạt cài để phát đạt trở ăn phơi chặt nó
men mình khơi mình lư mình đăng đăng lư khơi bàn tay chặt nó về hạ đôi chim mình men yên tai pru ta ta mà ca khơi ca lư đăng thế bà này à nè chặt nó về chia bụng nâng nó về khang nơi à kiếp cho bông cho bò lằng bàn đôi dương ra xa kiếp ngập ngập dương nó không có tụt chứ những chặt so chết chân được ở tứ bật và ôi bật bật về tứ khang cay rồi nhẹ rồi nhai thò mà đá bàn này dương khang không ngập chân là toàn này ta chất dương với cho ta can phải về ăn với đôi khi chẳng chất nâng chất sát à rằm khang cao mình men mình lư mình đăng mình khơi cho bốc cho bao giờ mấy cái đó con thái chất dương và hạ đôi chỉ thòm mà đà nè nó về để chất ta sang tha về rồi ngoa phơi á mình cho mà thò nó bị sai ha và dương một toàn đo cái lại nâng về bà hai dương một toàn khơi thò bị sai nơi lắm chẳng chi dương và thầy พี่ยิมประทายขนมกาปฏิบัติเอาไว้แต่ยืมอาชีพบ้านได้ไปเจริญเรื่อยมาเว้นทาสำหรับเมาคือการพี่ยิมไอ้คลังทีปีคือการหลักการดังกรุบเอริยาบัตได้ได้ชงคุยพี่ยิมหลักชาวละชอบให้เป็นน้าคุยจำร้านมาดองมาดองพี่ยิมและจัดอมปีเวตันีกำกัดเวตันีอยู่ๆตั้งเวสงอปรุงงอปตั้งให้เวกาคลุนเบียร์ลดคลุนเบียร์ปันใต้ตะการเปรียยืงอปรุงจัดบ่อยยืงเปคละจัดบ่อยยืงเวนเออต้นนะเวมตอนกำลังกรุบกรานนำใบจะต่อตั้งจมูกสักสัตรโปคือกันเลยเดินในขนมสนานในจัดบ่อยยืงเด็กยีปีไงมุนจังสักสัตรในขนมสนานในจัดบ่อยยืงจังอะก็ซาลังไห้นิวรณะทอแต่งปรามลังไห้เวจีดจัดยืงเวเตียงจัดยืงเพื่อเอายืงรุนเรียเพื่อเอายืงเปคลักเชลเพื่อเปคลักเอายืงงวยเปคลักเอายืงเรียมีในเวเตียงยืงครบแบบอย่างจังอะไว้แต่ยืงอาเพื่อบ้านกุบชียิมการแต่จราอันเต๋อกำลังจัดบ่อยยืงการแต่มอมเต๋อยืงอาจะตบตลจมวยนิวรณะทอลังบ้านการนั้นตบตลบ้านคือสงบไปอาโรยครูนบ้านจังอะไรยังบุญทั้งไงเอ้ยสาวตะใบทั้งไงเตะจังคำคำติดตอนนะนะคำติดปรักทั้งไงหรือเงี้ยเจียมมาสามเจียมประมวลจัดเอาแต่เจียมดังนึงรู้ใจเธอโยเหม็นเต้นนะนะเจียมเหม็นเต้นก็มือทั่วกว่าหน้าทางกุยกับรบกัดกับรบมังกับรบเปลือกยกจัดตกได้เจียมปฏิบัติเจียมจำราน่ะนั่งยืนหนึ่งอาจบานให้ชอลนะปานั่นคือบการน่าแต่ยืนจะมาเล่าในดาวตั้งบานสงบกายสงบจัดเพื่อสกปรกเพียบยืนหล่อนะเปียดโรคเพลย์กายโรคเพลย์จัดอาช่วยเอายืนบานสกกายสรูจัดเนี่ยแต่สกว่าอันสังรบสมาธินั่นคือตถาสกขวิหารคือน้อมเอาการสิกได้สกน้องปัจจุบันเคยปัดดังปัดเอาแต่ยืมพี่ยืมเมียนธรรมปลอแบบยืมปฏิบัติในสมาธิหนึ่งการลางกำลังกายกำลังจัดเป็นบริบูรณ์สกับเพียบเลยกายเลยจัดบ่อยยืมหล่อฉันพี่ยืมเอาไว้ได้สำคัญคือพี่ยืมมันทำน่ะไว้ได้ยืมมันตอนบานแล้วได้ไว้ได้ยืมบานเฮายืมระซาวิเตอร์ไว้ได้มันตอนครบเทปไทยหมดเต็มจังยึดดาวมาวให้ปัญญาจะดับยศแล้วนะงานนี้ประทายทอบมวยเทียดคือสังขารจังสลับม้าจำเตอร์โกลคลายคลายไว้เตอร์กายจะสังขารรำงอบนักกายจะสังขารกายจะสังขารสลับม้าท้าชาวดังหามจิ้งนึกชาวดังหามโจวิจัยสังขารสลับม้าเว้นท้าคือวิตกะวิจาระจัตตสังขารคือเวทนีนังสัญญาตอนนี้ฉันปัญญาชักอะนโมตนี